하나 사줄게 나중에. 진짜? 우와 개잘 만드네. 개잘 만드냐. 액자를 인정합니다. 사실 망했는데 물 과다 첨가해서. 아, 그래서 나 준다고 한 거였냐? 아니? 내가 제일 좋아하는 액기거든? 그래. 진짜 내 인생에 한 번 올까 말까 클리어 슬라임. 난 이렇게 액계만 느껴지는 거, 액계로 같이 느껴지는 거보다 비즈만 느껴지는 것이 좋거든. 그럼 조금 넣어야지. 하지만 방금 삑 소리 들었어? 왜? 그 신발, 애기 신발 있잖아. 애기 신발에서 삑삑 소리 나는 거 그 소리였어 완전. 어디? 이거 쭈물쭈물 할 때. 너 소리 들리는 부분이 어디야? 소리? 응. 여기가? 옆 비지 하나 떨어졌다. 내가 가져야지. 아. 퍽퍽 소리만 들리니까 기분 이상해. 뭐가? 왜 이상해? 아니, 나 영상 찍는 사람은 난데 네가 제일 시끄럽게 하고 있어. 이만큼이 담겼어요. 나 바풍을 잘 못하거든. 바풍 연습 중이야. 뚜껑을 닫아주실래요? 뚜껑 좀 닫아주실래요? 네? 듣고 있잖아요. 좀 조용히 해봐.